ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ก็ขอเคารพพระธรรมอันเป็นสิ่งสูงสุดที่องค์สมเด็จสัมมาสัมพุทธเจ้าทุกๆ พระองค์ก็ทรงเคารพ เคารพพระธรรมที่มีในครูบาอาจารย์ทุกรูป เจริญสุขเจริญธรรม ศรัทธาพุทธบริษัททั้งหลาย ขอเราทั้งหลายตั้งใจฟังเพื่อเป็นบุญ ก็นิมนต์ครูบาอาจารย์ครับ โดยโอกาสนี้ ได้เป็นองค์แสดงธรรม เป็นองค์แทนครับ หรือจะแบบว่าจัดขึ้นมาตามเจตนารมณ์ของท่านเจ้าคณะ เอามือลงฟังทำบายเนาะ แม่ออกเนาะ ที่จริงบ่ได้ว่าสิมาเทศน์ พาแม่ออกมาตักบาตรมาทำบุญ เพิ่นก็เลยไปบอกว่าให้มาเทศน์มาเว้านำศรัทธาญาติโยมแน่ แบบเพิ่นประกาศว่าเป็นบุญเฮาสิได้ฟังเทศน์ว่าซั่น ที่จริงก็ฟังตลอดอยู่ดอก ฟังประจำอยู่ ญาติโยมก็ฟังตั้งแต่เริ่มปฏิบัติ สิขอเว้าเป็นง่ายๆ อาตมาก็เลยว่า เป็นบุญของอาตมา สิได้มีโอกาสได้เว้า ได้จา ได้คุย ได้เทศน์ ก็เป็นหลักของชาวพุทธเฮาอยู่ดอก ได้ฟัง เป็นชาวพุทธ ได้เทศน์ หลักของชาวพุทธ แล้วก็มาคิดใคร่ครวญ พิจารณา นำไปใช้ปฏิบัติ นี่ ของอุบาสกอุบาสิกา แต่จักสิเอาธรรมอันใดละขึ้นมาเว้า ก็เลยคิดไปพ้อ โอ้ เฮาเพิ่งธรรม เพิ่งบุญญาบารมี มาตักบาตรหยาดพกเพื่อเป็นบุญ ก็เลยเอาเป็นธรรมพึ่งพากัน นี่ พ่อหลวงของเฮา แม่แห่งแผ่นดินของเฮา ก็เพิ่งพา ภูมิพลพละ คือพลังแห่งแผ่นดิน รัชกาลที่ 9 สมเด็จพระนางเจ้าสิริกิติ์ พระพันปีหลวง ก็บอกว่าสิเป็นต้นไม้ สิเอิ้นน้ำ สิเป็นน้ำ เพิ่งพากัน ไทเฮา พี่น้องไทเฮา ก็เซิงพาบุญญาบารมี ถ้าเฮ็ดให้จิตใจของเฮาชุ่มขึ้น ซื่นขึ้น วัดบ่มีบ้าน การงานก็สุดสวย วัดบ่สวยยิ่งขึ้น สีเศร้าบ่ซื่นบาน บ้านบ่มีวัดขัดนิสัย ให้นิสัยก็บ่อ่อน มีแต่แข็งกระด้างไปหน้าบ่ห่อนธรรม มีลำบ่มีฟ้อน แสนลำก็บ่ม่วน มีฟ้อนแอวบ่แอ่น ให้แสนสิฟ้อนก็บ่งาม มีซามบ่มีข้าว แสนซามก็เปล่าประโยชน์ มีลาบบ่มีคำ ข้าวตุ้ยทั้งท้องก็บ่เต็ม มีเขียนบ่มีงัวลากถื่น แสนสิเฆี่ยนก็บ่ไป มีไถบ่มีงัวลากถื่น แสนสิตีบ่ย่าง มีนางมีสาวบ่มีบ่าวเล่น สีบ้านก็บ่เฮือง มีเมืองบ่มีบ้าน บริวารก็บ่มาก มีปากบ่มีธรรมพระเจ้า แสนสิเว้าก็เปล่าดาย นี่เพิ่นเว้าไว้เป็นการอาศัยเพิ่งธรรม เพิ่งบุญ เพิ่งพี่เพิ่งน้อง เพิ่งพระเจ้าพระสงฆ์ พระเจ้าพระสงฆ์ก็เพิ่งศรัทธาญาติโยม ก็เป็นที่อาศัยกัน เพิ่นก็เว้าไว้ดอกรัชกาลที่ 6 นี่เพิ่นก็บอก เสือเพิ่นเพิ่งป่า ป่าก็เพิ่งเสือ เสือมีเพราะป่าปก ป่ารกเพราะเสือยัง ดินดีเพราะหญ้าบัง ดินยังเพราะหญ้ามี เพิ่นก็บอกไว้ ดังนั้นพี่น้อง คันสิมาเบิ่งซุมื้อ นั่งคิดไปเบิ่งหั้น เพิ่นบอก ป่ามันยังก็ย้อนเสือเหลือง พระเจ้าพระสงฆ์เฮาผู้ประพฤติปฏิบัติมาดูแลรักษา แต่อาจสิบ่ฮกคือเสือเป็นๆ เสือที่เฮาเอิ้นเสือกกเสือขากนี่ล่ะ หรือสิงโตสิเฝ้า เพิ่นก็ยังแต่งเป็นบุคลาธิษฐาน เป็นธรรมาธิษฐาน เว้าเรื่องพยัคฆชาดก นี่ ในสมัยก่อน สมัยพุทธเจ้า ยังเป็นโพธิสัตว์ เป็นเทวดา มาอาศัยวิมานก็คือต้นไม้ ว่ามันฮ่มเย็นดี เทวดาก็อาศัยอยู่บ้างก็มี แต่ละต้นก็แต่ละองค์เพื่อประพฤติปฏิบัติ เพิ่นเว้าในเรื่องพยัคฆชาดก ก็มีเสือมีสิงโตอยู่ในป่าหั่น ต้นไม้มันก็ชุ่มเย็น มันก็ใหญ่ มันก็อุดมสมบูรณ์ มีเบิด กบเขียดปูปลา เห็ดอ่างหยังหญ้าเต็ม ชาวบ้านก็อยู่ริมๆ ชายๆ ป่าหั่นล่ะ ก็เฮ็ดอาหารการกิน เฮ็ดไฮ่ไถนา บ่กล้าเข้ามา เห็นฮอยของเสือ เห็นร่องรอยของสิงโต มาก็แค่ริมๆ ชายป่าว่าซั่น เว้าภาษาง่ายๆ ไม่ออก เทวดาก็มีทั้งเทวดาโพธิสัตว์ เทวดาธรรมดาก็มี ก็เห็นบาด ชาวบ้านบ่เข้ามา แต่ว่าเห็นสิงโต เห็นเสือมันกินสัตว์สาราสิ่ง กินเก้ง กินกวาง กินหยัง แล้วก็มาเอาซากของสัตว์ทั้งหลายมาวางไว้ ถิ่มไว้นำเหง้าไม้ มันเหม็น มันคาว มันมีแมงวันคือเฮาจั่งซี้ละ เทวดาที่มีจิตที่บ่ดีก็บอกว่า ต้องแสดงให้ไล่สิงโต ไล่เสือหนีก่อนนะ มันมาเฮ็ดคาวเฮ็ดของบ่ดีใส่ แต่เทวดาโพธิสัตว์ก็ห้ามอยู่ดอก อธิบายอ้างเหตุผลอยู่ ว่าเฮานี่อยู่ได้ก็ย้อนสิงโต สัตว์สาราสิ่ง มีเสือมีสิงโตเฝ้าไว้ มีร่องมีรอยไว้ คนก็บ่กล้าเข้ามาทำลายป่า แต่ก็ด้วยความคิดของเจ้าของเองเป็นพาล บัดหนึ่ง เทวดาแสดงอาการให้ช้าง ให้เสือ ให้สิงโตหนีจากป่านั่น มันเฮ็ดบ่ดีบ่งาม เฮ็ดสกปรกใส่ไว้วุ่นวาย เฮ็ดแสดงตนแสดงเสียง เฮ็ดหยังให้เสือย้าน สิงโตย้าน ก็ค่อยถอยหนี เสือก็ย้าน สิงโตก็หนี จากเคยมีร่องรอยของเสือและสิงโต หลังจากหั้นบ่มี คนเฮาบาดเฮ็ดไฮ่สะนา ย่างไปบ่เห็นร่องบ่เห็นรอยเสือสิงโตก็บ่ย้าน ค่อยหยับตอดเข้าไป หยับตอดเข้าไปอยู่เรื่อย ไปตัดเอาง่าไม้ ไปตัดเอาต้นไม้ เฮ็ดเฮือนเฮ็ดซาน ตัดไปตัดมาจนแปนเบิด คือเฮาซุมื้อนี้ ตัดปลูกมัน ตัดปลูกอ้อย ถางเฮ็ดข้าว เฮ็ดไฮ่ใส่นาเบิด ป่าก็เบิดไปละ เทวดาจั่งได้คิดพ้อ ว่ามันเบิดแล้วจั่งคิดพ้อ โอ้ย เหลือแต่ต้นที่เป็นวิมานของเทวดาโพธิสัตว์แน่ เทวดาเฮาแน่ ต้นใหญ่ๆ นี่ มันเบิดไปแล้ว ซุมน้อย มันคนสิมาเข้ามาตัดเอาเบิด ก็เลยบอกว่า อ้อ นี่สิ่งที่พึ่งพาผู้เฒ่าเพิ่นเว้าไว้ จนพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 เฮาบอกละ พระภูมิพล พลังแห่งแผ่นดิน ดินมันสิอยู่ได้ก็ย้อนว่ามีป่า มีหญ้าปกคลุม แต่ก็บ่ว่าแต่รัชกาลที่ 9 เฮา คนเฒ่าพ่อใหญ่พ่อทิศพ่อจารย์เขียนไว้พุ้นล่ะ มันอยู่มันเพิ่งพาอาศัย จั่งว่าเป็นธรรมเพิ่งพากัน นี่ พี่น้องก็เพิ่งบุญ พระก็เพิ่งศรัทธาพี่น้องเพื่อปฏิบัติให้เป็นบุญ เพิ่นจึงบอกว่าแต่ละคนแต่ละการประพฤติก็ต่างกันอยู่ดอก มือห้านิ้วใหญ่น้อยบ่ท่อกัน ไม้ใหญ่น้อยเดียรดาษเต็มดิน ไม้หมู่นี้ถึงสิห่างไกลกัน ความสัมพันธ์มันมี หากสิอยู่นำกันได้ ยูงยางไม้ใบหนาได้เป็นฮ่ม ซุมหมู่ไม้น้อยๆ ทั้งพื้นได้ซุ่มเย็น ไม้หมู่น้อยก็คือดังเดียวกัน ร่วมกันปกคลุมซุ่มเย็นยังเหง้า รุกโขเฒ่าตนโตตนใหญ่ มีชีวิตอยู่ได้สบายบ้างดังกัน อันวัฒนธรรมประเพณีของคนเฮาก็บ่แตกต่างกันปานใด อาศัยธรรมพระเจ้าจูงเข้าใส่กัน จูนจิตจูนใจประพฤติปฏิบัติมุ่งอันเดียวกัน นี่เพิ่นก็เรียกว่า อ้อ เฮาทั้งหลายเพิ่งพาต้นไม้ สัตว์สาราสิ่งก็เพิ่งพาต้นไม้ แต่บาดเฮาลืมคิดไปว่าเฮาสิเพิ่งนั่นต้องเอาต้นไม้ไว้บางสิ่งบางอย่าง พระเจ้าพระสงฆ์ เพิ่นก็อาศัยต้นไม้ จะมานั่งคุยกันกับโชเฟอร์เพิ่น โอ้ แม่นอยู่ดอก เพิ่นคือเน้นยามนี่นอ เฮาก็เว้าไปหนาวๆ จั่งซี้มันยาก อาบน้ำ อาตมาเนี่ยผู้หนึ่งนี่อาบน้ำยาก ก็บ่แม่นว่ายากดอก ถืกตั๋วบ่จักแหละ หน้าหนาวพุ้น มันบ่หนาวแต่หน้าเด้อแม่ออก หนาวเบิดทุกหม่อง คันอาบน้ำก็ว่าหนาวแต่ขันแรกดอกว่าซั่น เฮาก็ตักขันแรกเทถิ่มจากโลด ขันที่สองหนาวคือเก่าแม่ออก มันก็เลยว่า ห้วย มันยากตั๋วนี่ แต่บาดนี่นั่งเว้ากันไปกันมา เฮาก็คิดพ้อ แต่ก่อนอาตมาเอง ผมเองก็เกิดจากนี่ล่ะ จากป่า เขาอยู่ปริวาสกรรม หม่องใดไป หม่องใดดีก็ไป หม่องใดเพิ่นว่าปฏิบัติก็ไป ก็อยู่ได้จนเฒ่าซุมื้อนี่ คันเข้าไปประพฤติปฏิบัติอยู่ในป่าแม่นสิหนาวปานใด อุ่นแม่ออก อุ่น บ่เชื่อมาปฏิบัติเบิ่งเด้อ แม่ลาย แม่ธรรมดา มาฟังเทศน์มา อย่าสุมาแต่ยามตักบาตร แต่คันบ่มาตักบาตร พระก็บ่ได้ฉันได้ละบาด ก็เลยบอกว่า โอ้ คันเข้ามาประพฤติปฏิบัติ หนาวปานใด เย็นปานใดก็อุ่น แต่บาดยามฮ้อนๆ ฮ้อนจนเบิดทุกอย่างพุ้นล่ะ ย่างอยู่ไสก็บ่ได้ อาบน้ำ 10 กว่าเที่ยวก็บ่พอ แต่คันเข้ามาอยู่นำฮ่มไม้ป่าไม้ เย็น จะว่า อ้าว อาศัยเพิ่งตัวนี้ อย่าสิว่าไม้เพิ่นให้แต่ฮ่มซื่อๆ ให้แต่เย็นซื่อๆ ให้ความอบอุ่นพร้อม ให้หลายสิ่งหลายอย่าง ก็จั่งว่านี่ล่ะ พ่อแม่ครูบาอาจารย์เพิ่นเลยบอกว่า โอ้ เฮาต้องเข้าไปศึกษาเบิ่งอยู่นำป่า ประพฤติปฏิบัติอยู่นำป่าแล้ว สิเป็นบุญญาบารมี เฮาไปประพฤติปฏิบัตินำทางใหม่บาดซุมื้อนี้ บัดมันทุกข์ยากลำบากเบิดป่าแล้วจั่งคิดโอ้อาวหา บัดยามเกิดยากฮ้ายขึ้นมาจั่งโคะอาวคะนิงหามัน จั่งว่าเพิ่นจึงบอกว่า โอ้ มาซุมื้อนี้เฮาทั้งหลาย อันใดก็อยากคือน้ำท่วมหาดใหญ่อย่างนี้ น้ำท่วมหาดใหญ่แม่ออก เบิดบ้านเสียหายเบิดเมือง ก็คิดฮอดต้นไม้ คิดฮอดที่เฮาเฮ็ดเขื่อนเฮ็ดถนนตัน แต่คันทุกข์ยากจั่งซั้นบ้านแม่ออก คันทุกข์ยากลำบากจั่งซั้น ย้อนธรรมชาติมันคืนมา มันสิเห็น เห็นน้ำจิตน้ำใจของศรัทธาญาติโยม อย่าสิว่าศรัทธาญาติโยมบ่มีบุญ บ่ค่อยทำบุญ บ่เข้าวัด บ่ประพฤติปฏิบัติ เบิ่งน้ำท่วม เขาบริจาค เขาไปซ่อย แต่ก็เป็นบางหม่องดอกดีๆ แต่ข่าวมาซุมื้อนี่ โอ้โห อันซอย 8 ว่าซั่น เข้าไปบ่ได้ เทิงปล้นเทิงลัก ข่าวมื้อคืนนี่เพิ่นว่าปล้นฮอดเบียร์ หิวข้าวยังสิไปกินเบียร์อยู่หว่า ก็เลยบอกว่า โอ้ เฮาทำความเข้าใจเนาะ เว้าไปบ่เว้าไปหลาย ก็เลยว่าเป็นบุญญาบารมีที่เฮาเฮ็ดประพฤติปฏิบัติจั่งซี้ ก็เลยสิมาเห็นเจ้าของมาอยู่นำป่า มาอยู่เงียบๆ มาอยู่ทุกข์ๆ เฮาก็เห็นของเฮา เห็นสิ่งที่เกิดขึ้น เห็นสิ่งที่เป็นในจิตในใจของเฮา เพิ่นจึงบอกให้เฮาว่า โอ้ เฮาเมื่อเพิ่งพาอาศัยแล้ว นึกถึงคุณ นึกถึงสิ่งที่มีพระคุณ มันสิเป็นบุญ พ่อแม่ครูบาอาจารย์เพิ่นก็บอกอยู่ดอก นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา บ่ต้องเบิ่งคนดีหม่องใดยาก เบิ่งนิมิตหมายของคนดีนั่น เบิ่งกตัญญูต่อสถานที่ กตัญญูต่อที่อยู่อาศัย กตัญญูต่อต้นไม้ที่เฮาเพิ่งพา เป็นเฮือนซานที่อยู่ร่มเงาของมัน ดังนั้นก็เลยว่าเบิ่งตัวนี้ล่ะ จึงบอกว่าจั่งสิเป็นคนดี จั่งสิเห็นคนดี แล้วพ่อแม่ครูบาอาจารย์เพิ่นจึงบอกว่าเมื่อเฮาไปเบิ่งแล้วบ่ได้ให้ไผตั๋ว แต่นี่ซุมื้อนี่ถืกตั๋วละ นกกระโดกฮ้องหม่องใดก็ว่าดี ชะนีฮ้องหม่องใดก็ว่าม่วน สัตว์กระโดดโลดเต้นไปหน้าวัดสิดี เบเบฮ้องงัวเฮาอย่าฟ้าวว่า ลางเทื่อเป็นเสือสันฮ้ายสิคาบคอเฮาซ้ำ เอบเอบฮ้องอย่าฟ้าวว่าแต่แม่นกบ ลางเทื่อเป็นงูทำทานตอดตายบ่ทันฮู้ อีอีฮ้องอย่าฟ้าวว่าแต่จักจั่น อย่าวางใจว่าจักจั่น งูเห่าเขี้ยวเขียวเลื่อยก็ฮ้องเป็น ก็เลยบอกว่าจั่งซี้ล่ะ ซุมื้อนี่ต้องอาศัยบุญ อาศัยปัญญา บุญสิไปซ่อยจั่งใดบาด ออกตนญาติโยมศรัทธา อาตมาเห็นเฮาสนับสนุน บ่แม่นเว้าไปดอก เบิ่งไปนำ ถามไปนำ เพิ่งจากพ่อแม่ครูบาอาจารย์ เพิ่งจากพระสงฆ์องค์เณรเพิ่นเฮียน เฮาก็ว่าเกิดดนบ่ได้เฮียนหลาย แต่มาเบิ่งซุมื้อนี่ เพิ่นเปิดโรงเรียน เพิ่นแข่งขันกันเรียนเก่ง เรียนเก่งวิชา วิชาอาชีพ วิชาหยังเก่ง วิทย์คณิต ภาษา แต่ว่ากำลังสิจบเป็นหมอ ถืกคอลเซ็นเตอร์เขาตั๋ว เบิดเงินเป็นล้าน นี่แม่ออก อาตมาเลยว่า บ้า พ่อแม่ครูบาอาจารย์ให้เฮียนอยู่ แต่ให้เอาบุญเป็นโตค้ำ เอาบุญเป็นโตซอย เอาบุญ เอาปัญญาของบุญน่ะเป็นตัวคิด ให้ค่อยคิด เพิ่นจึงบอกนี่แหล้ว ให้เผื่อเหนือตกใต้ บดแฮงพอดี ถ้าพร้าบ่เข้า ฟันเจิมไว้แต่ไกล หูฟังแจ้งตาใส ให้ฮ่ำหย่ำแหลกแล้ว บ่คาแข้วจั่งค่อยหลืน บ่ผิดที่ผู้เฒ่าเพิ่นบอกว่าให้คิดพิจารณา ให้ใช้ปัญญา ให้เบิ่งซะก่อน แต่ขนาดนักศึกษาเฮียนเก่งที่สุด ได้ ห้วย ได้รางวัล ได้หยังอยู่ บางคราว บางกลางๆ เดือนตุลานี่ล่ะ กำลังนั่งเฮียนอยู่ คอลเซ็นเตอร์ตั๋วอีก ว่าแม่นั่นเฮ็ดของผิดกฎหมาย เฮ็ดสิ่งที่ผิดกฎหมาย สิจับแม่ สิเอาแม่ไปลงโทษพุ้นล่ะ เว้าง่ายๆ ภาษาบ้านเฮา ลาวก็จักสิจักจั่งใด คาแต่เฮียน ขณะเฮียนหนังสือเด้ กำลังอ่าน กำลังเฮียนอยู่ เขาบอกให้ออกมาโทรศัพท์ข้างนอก ก็ย่างออกมา นี่ ย่างมาโทรศัพท์ เขาบอกให้ไปเอาเงินมาเสียค่าปรับค่าหยัง ธรรมดาเฮาก็อ่านไปแบบฟังไปง่ายๆ นี่ล่ะ แม่นคันซั้นแม่เจ้าสิถืกจับ เงินบ่มี อยู่ในบัญชีบ่มี ให้ไปเช่าโรงแรม แล้วก็บอก เขาบอกเทคนิคปานนั้น จ จนกระทั่งว่าไปทุบเอาตู้เซฟของแม่ เอาทองไปขาย ใส่ บ่ได้ขาย ขอโทษแม่ออก เอาไปวางไว้จุดที่เขาบอก ถ้าแม่นภาษาบ้านเฮา คือเฮาสิ เฮาจักทีหลังดอก คันแม่นเฮามีถืกตั๋วก็สิไปคือกันล่ะ คือ ก็จะว่า เอ้า เขาให้ไปวางไว้ข้างกองขยะ สิเอาทองไปตรวจสอบ ทรัพย์สินไปตรวจสอบ นี่ มันก็เลย เฮามาคิดเบิ่งรวมๆ เบิ่ง อ๋อ ซุมื้อนี่ เฮาส่ง เฮาแข่งขัน ให้ลูกหลานมีวิชาความรู้หลาย แต่บ่ได้เพิ่งบุญญาบารมี เพิ่งปัญญา ที่พ่อแม่ครูบาอาจารย์เพิ่นพาประพฤติปฏิบัติจั่งซี้ แม่นสิเพิ่งป่าอยู่นำป่า เฮาก็ใช้ปัญญาเห็นว่า เออ ความสุขความซุ่มเย็นมันเกิดขึ้นจากป่า แล้วเฮามาประพฤติปฏิบัติเบิ่งตนเอง เพิ่นจึงบอกไว้ว่าให้มีศีล สมาธิ ปัญญา ก็มาเพื่อปฏิบัติศีล มาฝึกสมาธิ ปัญญามันเกิดคิดรอบคอบ แต่ทั้งเฮา อาตมาก็บ่ว่าดอก ก็เห็นลูกเต้าเหล่าหลาน เฮานั่นส่งลูกเต้าเหล่าหลานแข่งขันการเรียน ถึงขนาดว่าแข่งขันการศึกษา ต้องเรียนสูง แข่งขันให้เขาได้ทำการทำงานสูงๆ นี่ เรียนหมอ เรียนแพทย์ เรียนเก่งๆ ก็ถืกหลอก ก็บ่ได้ว่าเข้าข้างดอกแม่ออก พระเณรก็ถืกหลอกคือกันอยู่ดอก ก็บ่ว่า เนาะ เอาละ กลับเข้ามาบ้าน ธรรมเพิ่งพาก็เลยว่าผู้เฒ่าเพิ่นก็เลยใส่ตัวนี้เป็นหลักว่าเฮาทั้งหลายก็อย่าไปทางใดก็อย่า ต้องเอาบุญ เอากำลังแห่งบุญ จากพ่อแม่ครูบาอาจารย์ แม่นบวชเข้ามานี่ ก็บ่แม่นว่าตัดกิเลสเด้อแม่ออก อาตมาอยู่ดนก็บ่แม่นว่าเบิดกิเลสแล้ว หลายคือเก่า คันบ่ว่าหลายกว่าเก่าซ้ำล่ะ อยากได้ อยากเป็น อยากมีเบิด แต่ก็เตรียมไว้อยู่ได๋ เห็นเณรดอกเขาเว้า เฮาก็อ่านแล้วก็ท่องนำเขา มันคือเว้าดีแท้ เณรคันมาบวช ได้มีความรู้ในก็แต่งกลอนเว้าไว้ บวชมาทำไมถ้าใครถาม สีผ้างามจับใจมีไออุ่น บวชมาเพื่อตอบแทนคุณพ่อแม่ให้เกิดมา แล้วเขาก็เตรียมไว้ได้บาด คันสิสึกนี่เขาก็ถามคือกัน สึกมาทำไมถ้าใครถาม สีกางามจับใจมีไออุ่น สึกมาเพื่อตอบแทนคุณ สีกาที่มาเพลและจังหันนำ ก็แม่นความเขาได้แม่ออก ก็เลยเป็นที่เพิ่งพา เป็นที่เฮ็ดให้เฮาได้มีโอกาสได้เรียนศึกษาเรียนรู้เป็นบุญ ก็เลยบอกว่าเฮามาจั่งซี้แม่ออก ก็ว่ามาเอาบุญ ตักบาตรหยาดโคกให้ทาน เห็นผู้เพิ่นประพฤติปฏิบัติ แล้วเฮาก็นำไปประพฤติปฏิบัติอีก แฮ่งเป็นบุญกว่าลูกเต้าเหล่าหลาน ให้ลูกเต้าเหล่าหลานให้เห็น เฮาก็สิได้บุญเพิ่มขึ้น เมื่อลูกเต้าเหล่าหลานเห็นแล้วประพฤติปฏิบัตินำ แฮ่งเป็นบุญคักขึ้นมาอีก เฮานั่นบุญมากล้น จั่งได้เกิดมาเป็นคน กว่าสิเป็นคนโตต่อไปพายสอย หอยกุมารน้อยคะนิงนำหนี้เก่า เฮาเป็นหนี้เพิ่นไว้หลายคือติวตัน หนี้น้ำนมและข้าวปั้น หนี้เลือดในอก หนี้ทรัพย์มรดกเลือดยางในเนื้อ เฮาเป็นหนี้แพพันเสื้อกาสาผ้าผ่อน หนี้น้ำนมข้าวป้อนเป็นหนี้เพิ่นแล้ว เพิ่นนั่นเลี้ยงลูกแล้วจั่งได้เกิดมาเป็นคนโต อย่าได้ลืมคุณโนเพิ่นเททำไว้ นี่ ผู้เฒ่าเพิ่นบอก ก็เลยมีโอกาสนี่บอกพระเจ้าพระสงฆ์ว่าเขาไปบวชแทนคุณเด้อ ไปบวชประพฤติปฏิบัติเป็นบุญเป็นคุณเด้อ ก็เลยเป็นเพิ่งพาบุญเพิ่งพาคุณ พ่อแม่ศรัทธาญาติโยมพี่น้องพี่ป้าน้าอาก็ได้เพิ่งบุญจากพระเจ้าพระสงฆ์ ก็เลยมีโอกาสเข้ามาประพฤติปฏิบัติ แม่นสิจังหันจังเพลวัดวาอารามก็ดี ก็เลยเฮ็ดให้มีโอกาสเอาบุญเป็นที่พึ่ง เป็นที่พึ่งพากัน นี่ บ่ว่าเสือพึ่งป่า ป่าพึ่งเสือ หญ้าพึ่งดิน ดินพึ่งหญ้า ก็คือกัน นี่จั่งได้ยกอ้างขึ้นมาเป็นเบื้องต้น เป็นแนวทางแก่ศรัทธาญาติโยม แม่นเฮายาก มีภาระเฮ็ดเวียกเฮ็ดงาน การงาน เฮาก็ยังมีโอกาสน้อยหนึ่งได้มาทำบุญ น้อยหนึ่งได้ชื่นชม น้อยหนึ่งได้นำไปประพฤติปฏิบัติ แม่นสิเล็กสิน้อย มีโอกาสแค่ 10 มื้อ ที่เพิ่นอยู่ปริวาสกรรม ตามธรรมวินัย แต่ขนาดได้เห็นได้ทัศนะหรือสิ่งของเข้ามา เพิ่นจึงบอกว่าเป็นบุญ สักจังทานังเทติ อนุคหิตังทานังเทติ สัทธายะทานังเทติ เฮาให้ทานโดยเคารพ ให้ทานโดยอนุเคราะห์ เพิ่นเอาไปเกิด แล้วให้ทานด้วยความเชื่อและศรัทธาว่าทำบุญได้บุญ ทำดีได้ดี นำไปเป็นกำลังจิตกำลังใจ ชื่นชมแก่เจ้าของ ก็เลยเป็นบุญ ก็เลยฮู้จักว่าตอบแทนคุณเป็นบุญ ดังนั้นมื้อนี้ กับผมเอง อาตมาเอง ก็เพื่อสิมาเพิ่งบุญพ่อแม่ครูบาอาจารย์ มาเดินตามรอยที่พ่อแม่ครูบาอาจารย์วางไว้ เห็นศรัทธาญาติโยมก็ชื่นชมยินดี เอาบุญ แต่เห็นทางหลวงพ่อเพิ่นบอกว่านิมนต์ขึ้นเว้าแน่ ที่จริงเพิ่นก็มีกำหนดผู้เทศน์ผู้เว้าอยู่ดอก ก็ขอโอกาส ขอสมมา ก็เลยเอาบุญในการได้มีโอกาสได้เว้า เอาบุญมีโอกาสได้ทัศนะ ได้เห็นศรัทธาญาติโยม เอาบุญที่พ่อแม่ครูบาอาจารย์เพิ่นเขียนบอกไว้ แม่นพระสงฆ์องค์เณรเพิ่นเว้า เฮานำมาเว้าประพฤติปฏิบัติ ก็ขอเป็นบุญ ดังนั้นท้ายที่สุดนี้ กับผมเอง อาตมาเอง ขออ้างเอาคุณศีลคุณธรรม ตบะเดชะพลวปัจจัย ของพ่อแม่ครูบาอาจารย์ที่ได้ประพฤติปฏิบัติมา แม้นองค์สมเด็จสัมมาสัมพุทธเจ้า ได้ประพฤติปฏิบัติหลายภพหลายชาติ ขอให้ศรัทธาญาติโยมได้ฟังมื้อนี้ จงกลับย้อนสะท้อนไปสู่ลูกเต้าเหล่าหลาน มีครอบครัวหน้าที่การงาน มีความสุขอบอุ่น การงานยิ่งๆ ขึ้นไป ที่สุดแล้วจิตวิญญาณสะอาดสว่างสงบร่มเย็น เห็นพระธรรมทุกผู้ทุกคนทุกประการด้วยเทอญ